พี่น้อง มาตาลิตูนน้องฮาร์ท พีรพัฒน์แท้ พี่น้องเอ๋ย ตกลงถืกเขาโกงดิ ตั้งแต่ลาวเคยโพสต์สมัยว่าลาวสั่งของไปนะ ชุดในการแสดงนี่ล่ะ แล้วก็อุปกรณ์ในการแสดงนั่นล่ะ พี่น้องเอ๋ย เครื่องประดับต่างๆ นั่นน่ะ ส่งโอนเงินไปเขาเรียบร้อย พี่น้องเอ๋ย เขาก็ตั๋วว่าสิส่งมื้อนั้นมื้อนี้ มื้อนี้มื้อนั้น ถ่าเลขพัสดุ ถ่าอันนั้นอันนี้ สรุปแล้วถืกเขาโกง พี่น้องเอ๋ย ก่อนหน้านี้ลาวก็เคยโพสต์เนาะ ว่าลาวเป็นเด็กน้อยมาหาเงินน่ะ มาลำน่ะ ปิดเทอมหมู่ได้ไปเที่ยว เขาโพสต์ไปเที่ยวนั่นเที่ยวนี่ก็บ่ได้ไปนำเขา เปิดเทอมก็เฮ็ดการบ้านอยู่หลังเวที ยามฮอด ยามได้ร้องก็ขึ้นเวที วันเกิดแม่ก็บ่ได้ไปฉลองกับแม่ วันเกิดเจ้าของก็บ่ได้ไปฉลองให้เจ้าของ เฮ็ดการเฮ็ดงานเงินกว่าสิได้แต่ละบาท สมาอันรังแกผมคักแท้ สมาโกงผมคักแท้ ตกลงสิส่งให้มื้อใดพี่น้องเอ๋ย หลังจากนั้นลาวโพสต์ไปพี่น้อง เขาก็ส่งมาอยู่บัดนี้ แต่ว่าเป็นส่งเป็นชุดลิเกเก่าๆ ชุดแม่ญิงเด็ดเปี้ยนๆ ดำๆ เว้าง่ายๆ คือสักแต่ว่าส่งน่ะ เห็นเขาทวงไปโพสต์ไปแล้วก็สักแต่ว่าส่ง เอาของห้างๆ มาให้แหมพี่น้อง อุ้ย มาแต่ลุโตนชาติแท้ ลาวก็เลยมาโพสต์อันหลังว่าจังซี่ล่ะ ถูกโกง มีแต่แบงค์พัน ต้องประหยัดได้เก็บคืนแม้แต่แบงค์ 20 พี่น้องเอ๋ย ช่วงนี้เซเว่นก็บ่กล้าเข้าลงกินขนม ประหยัด เพราะว่าถืกโกงเงินไป สงสารแม่ๆ พี่ๆ ที่ให้มาครับผม สงสารตัวเองด้วย ตามที่น้องฮาร์ทเคยโพสต์ไป แม่ๆ พี่ๆ ทั้งหลายฮู้ความทางกฎหมายบ่ มีความรู้ทางกฎหมายบ่ ต้องเฮ็ดจังใด ผมต้องเฮ็ดจังใดบ่ได้เลย เขาหลอกว่าจะส่ง ขอเงินคืนก็บ่ให้ ล่าสุดหลอกให้ดีใจ แต่ส่งมาเป็นชุดลิเกหญิงเก่าๆ ดำๆ มาให้ ว่าซั่นว่านะ ผมมีหลักฐานคือแชทไลน์และเฟซที่คุยกับเขา สลิปโอนเงิน พี่เขาเป็นลิเกที่ราชบุรี เป็นลิเกที่ราชบุรี ของไม่ส่งเงินไม่คืน แต่โพสต์ไปตามงานปกติ พี่เขาไม่รู้สึกอะไรกับการกระทำของเขาเลย นอกจากแจ้งความ เราใช้สื่ออะไรเขาได้ไหมครับ เราเปิดเผยร้านเขาชื่อเขาได้ไหมครับ ว่าซั่นว่า ผมไม่อยากให้พี่เขาทำแบบนี้กับคนอื่นต่อๆ ไป แนะนำผมด้วย เปิดชื่อร้านมันได้บ่ เปิดหน้าเปิดเผยมันได้บ่ ผมมีหลักฐานเบิด จัดมันซะแหม จัดมันซะแหม มันเป็นตาซังคักแท้พี่น้องเอ๋ย อย่ามันไปตั๋วไปต้มผู้อื่นได้อีก นกพงศกรเห็นนั่นก็เลยบ่เพิกเฉยเลยพี่น้องเอ๋ย เข้ามาจัดการเลย แล้วก็มาแชร์โพสต์น้องฮาร์ท แล้วก็เขียนว่า ร้านมันชื่ออะไร ร้านมันชื่อหยังร้านน่ะ ได้ยินแบบนี้บ่อยมากแล้ว ผู้ใดโดนบ้าง เม้นมา มาไฟกันสักตั้งไหม ว่าซั่นว่า อย่าให้นกได้จัดการ เอฟซีลาวหลาย ร้านมันชื่อหยัง ร้านมันชื่อหยัง จัดการมันทำแน่ มาตั๋วผู้นั้น มาตั๋วผู้นี้ ต้มเอาเงินเด็กเล็กเด็กน้อย นิสัยบ่ดี กว่าเด็กน้อยมันสิเก็บได้แต่ละบาท กว่ามันสิเก็บสิกำได้นั่นน่ะ เงินมีแต่ใบ 10 ใบ 20 ลงเซเว่นก็บ่อยากลงนำหมู่ ย้อนว่าประหยัดอดออม มาโกงเอาเขาไปได้เฉยๆ นิสัยบ่ดี ตบบาดเดียวสลบสามคืนไปตื่นไอซียูเป็นหยัง อย่าข่อยได้สูนเด้อ อย่าข่อยได้ด่าเด้อ ข่อยซังซุมขี้โกงเนี่ยพี่น้องเอ๋ย เป็นกำลังใจให้ฮาร์ท พีรพัฒน์เด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ